拿个球，只要有号 A，面包男，不用不用，交球呢？
Thank you.
那隔壁的暖气修好了。啊？隔壁的门修好了。修啥嘛？那隔壁邻居。修啥嘛？我不晓得，侬发拨我的。侬讲反胃，过年过节，我也不是讲欢喜。
高头侬可以去提，阿拉讲写文章、写作文，题目已经定性了，晓得侬讲意思伐？侬已经题目已经定下来了。讨论呢？这有些文章呢，我想问问，比如说，我说两句。侬那个，我老欢喜讨论，勿能摆出来讨论。搿个物事，大家虽然事实可能是错的，勿能够同意。大家搿个就是以事实为核心，搿个道理出来，勿然话嘛。Thank you.
Thank you.